안녕하세요. 오늘은 우리꽃식물원에 다녀온 이야기 해드릴게요. 우리꽃식물원은 경기도 화성시 팔탄면에 위치한 국내 대표 자생식물 식물원으로 서울 근교에서 자연과 꽃을 함께 즐길 수 있는 힐링 명소입니다. 약 11만 제곱미터 규모의 넓은 공간에 우리나라 자생식물 1100여 종이 전시되어 있어 사계절 내내 다양한 꽃과 나무를 만날 수 있습니다. 특히 한옥 형태의 유리온실인 사계절과는 우리나라 5대 명산을 형상화한 석상과 다양한 식물을 감상할 수 있어 식물원의 상징적인 공간으로 꼽힙니다. 생태 연못, 약용원, 야외 화단, 은행나무 산책길, 숲속 쉼터까지 조성되어 있어 가족 나들이나 데이트 코스로도 인기가 많습니다. 오늘도 즐겁고 행복한 하루 보내세요. 감사합니다.